เฮ็ดงานก็เมื่อย เมื่อยเฮ็ดงานแล้วบ่แล้วเด้ ยังบ่เมื่อยนำคนขี้คร้าน เฮ็ดหยัง จักฮ้าย จักด่า จักเว้า จักบอก จัก โอ้ย ที่มันกูเบื่อ กูหน่าย กูอีมมึง เห็นยามใดกูก็คันแข้ว เห็นแล้วกูก็ซัง เห็นแล้วกูก็จักสิเฮ็ดจั่งใด ก็ซุมขี้คร้านพุ้นน่ะ อันซุมขี้คร้านมันละเซยเตยเว้ยอยู่ มันละยิ้มให้ซ้ำ บางเทื่อมัน โอ้ย ที่เป็นกูสงสารซุมเว้าดูเขาว่า เป็นหยัง กูนอนสบายสบายอยู่ ก็บ่ยากนำกูก็ดอก อันนี้ระวังเด้อ เป็นหยัง มันเอาความขี้คร้านของคนอื่นมาเฮ็ดเจ้าของเป็นทุกข์ บางเทื่อเอาความบ่ดีของคนอื่นมาเจ้าของเป็นทุกข์นี่ โอ้ย เป็นตาสงสารแฮง อาตมาเนี่ยบอกเจ้าของอยู่เลยว่า มึงอย่าไปเอาความชั่วของคนอื่นให้เจ้าของเป็นทุกข์เด้อว่า เป็นหยัง ความชั่วเจ้าของมึงยังละบ่ทันได้อยู่บางอย่าง มึงละความชั่วเจ้าของเนี่ย ดีกว่าจะเอาความชั่วคนอื่นมาใส่เจ้าของให้เป็นทุกข์เพิ่มวะ อันนี้เป็นเรื่องที่เราต้องพิจารณาตนเอง